వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు ఏపీలోని కర్నూలు, కడప, గుంటూరు, చిత్తూరు, అనంతపురం, ప్రకాశం, పశ్చిమ గోదావరి జిల్లాలలో ఉరుములు మెరుపులతో కూడిన భారీ నుంచి అతి భారీ వర్షాలు పడే అవకాశం ఉంది. అదేవిధంగా నెల్లూరు, కృష్ణా, తూర్పుగోదావరి, విశాఖపట్నం, విజయనగరం జిల్లాలలో చిరుజల్లులు కురిసే అవకాశం ఉంది. ఈరోజు శ్రీకాకుళం జిల్లాలో వాతావరణం పొడిగా ఉంటుంది. ఈరోజు ఏపీలోని వివిధ జిల్లాల్లో ఉష్ణోగ్రతలు ఈ విధంగా ఉండనున్నాయి. అనంతపూర్ గరిష్ట ఉష్ణోగ్రత 29 డిగ్రీలు, కనిష్ట ఉష్ణోగ్రత 24 డిగ్రీలు, 57% వర్షపాతం నమోదయ్యే అవకాశం ఉంది. చిత్తూరు గరిష్ట ఉష్ణోగ్రత 29 డిగ్రీలు, కనిష్ట ఉష్ణోగ్రత 23 డిగ్రీలు, 58% వర్షపాతం నమోదయ్యే అవకాశం ఉంది. తూర్పుగోదావరి జిల్లా కాకినాడ గరిష్ట ఉష్ణోగ్రత 33 డిగ్రీలు, కనిష్ట ఉష్ణోగ్రత 26 డిగ్రీలు, 43% వర్షపాతం నమోదయ్యే అవకాశం ఉంది. గుంటూరు గరిష్ట ఉష్ణోగ్రత 33 డిగ్రీలు, కనిష్ట ఉష్ణోగ్రత 26 డిగ్రీలు, 63% వర్షపాతం నమోదయ్యే అవకాశం ఉంది. కడప గరిష్ట ఉష్ణోగ్రత 31 డిగ్రీలు, కనిష్ట ఉష్ణోగ్రత 25 డిగ్రీలు, 59% వర్షపాతం నమోదయ్యే అవకాశం ఉంది. కృష్ణా జిల్లా విజయవాడ గరిష్ట ఉష్ణోగ్రత 31 డిగ్రీలు, కనిష్ట ఉష్ణోగ్రత 25 డిగ్రీలు, 44% వర్షపాతం నమోదయ్యే అవకాశం ఉంది. కర్నూలు గరిష్ట ఉష్ణోగ్రత 31 డిగ్రీలు, కనిష్ట ఉష్ణోగ్రత 24 డిగ్రీలు, 80% వర్షపాతం నమోదయ్యే అవకాశం ఉంది. నెల్లూరు గరిష్ట ఉష్ణోగ్రత 32 డిగ్రీలు, కనిష్ట ఉష్ణోగ్రత 26 డిగ్రీలు, 46% వర్షపాతం నమోదయ్యే అవకాశం ఉంది. ప్రకాశం జిల్లా ఒంగోలు గరిష్ట ఉష్ణోగ్రత 33 డిగ్రీలు, కనిష్ట ఉష్ణోగ్రత 26 డిగ్రీలు, 51% వర్షపాతం నమోదయ్యే అవకాశం. శ్రీకాకుళం గరిష్ట ఉష్ణోగ్రత 33 డిగ్రీలు, కనిష్ట ఉష్ణోగ్రత 28 డిగ్రీలు, 25% వర్షపాతం నమోదయ్యే అవకాశం ఉంది. విశాఖపట్నం గరిష్ట ఉష్ణోగ్రత 33 డిగ్రీలు, కనిష్ట ఉష్ణోగ్రత 26 డిగ్రీలు, 42% వర్షపాతం నమోదయ్యే అవకాశం. విజయనగరం గరిష్ట ఉష్ణోగ్రత 33 డిగ్రీలు, కనిష్ట ఉష్ణోగ్రత 27 డిగ్రీలు, 41% వర్షపాతం నమోదయ్యే అవకాశం ఉంది. పశ్చిమ గోదావరి జిల్లా ఏలూరు గరిష్ట ఉష్ణోగ్రత 32 డిగ్రీలు, కనిష్ట ఉష్ణోగ్రత 25 డిగ్రీలు, 53% వర్షపాతం నమోదయ్యే అవకాశం ఉంది. థ్యాంక్స్ ఫర్ వాచింగ్.